신자마자 땀나는 양털 부츠? 제 친구가 평소 추위 약해서 양말 2겹은 기본인데 그래도 춥다고 계속 발을 비비고 있더라고요. 그래서 안감 꽉 찬 이 양털 부츠를 선물해줬는데 카톡으로 나 요즘 이것만 신어 하하하 라면서 보내더라고요. 1+1 할인 이벤트로 가성비 좋은 양털 부츠로 신었을 때 안감 밀도가 털로 꽉 차고 두툼한 키높이 쿠션에 너무 가벼워서 좋더라고요. 여자친구한테 선물하기 딱 좋은 양털 부츠로 올 겨울도 따뜻하게 보내세요.